來掌燈啊！哎呀，大人佢嚟緊咯！枝夜月上啊東啊希人啊，去啊我續安神斷啊分啊，冇啊我知人啊，香啊風啊戰啊知人啊，晚啊風啊吹送啊，爛啊些執人啊邊啊，過影靚啊亂啊，愁啊鬼中彷彿似啊有美流滿天，野高角落生啊怨，玉屏啊冤啊安屍啊，姿勢推測流滿天，風情啊車啊，溫香啊怨啊。牙尖啊手段，係茶無頭安啊，花鞋爛啊冰心水亂。講到是誰？原來係左大人，小婦人這廂有禮啊！咦？秦家嫂嫂，不必多禮啦。大人啊！此際今生夜靜，何以你上我素來愛月夜纏綿啊，少飲啊一杯啊，為賤啊，一來擺酒。雨有蘭啊，寫美秦家嫂嫂，雖然讀音啊不勝歡，都好不過咯。與我一同把讚呢。咁多謝大人
粗嘢，我可以對你添下氣，斟下酒，總好過一個人好似飲悶酒啊！好啊，係呢，大人，點解大人你怎麼上任又唔帶埋你嘅家眷呢？親家嫂嫂啊！有家若無家，難呢是相情話一字歌靈曲沙鬧為成瓜爺爺怎麼冷啊襟寒啊哇大嘞大人你乜你真係冇㗎？真係冇㗎。如今天言怕那天先我實在受暈槍7年臨還開長野花月無緣有一位何雕妻。哎呀，大人啊，正話你又話冇嘅，你咪嘈住，聽我講埋落去先咋。唉，哥夫哥們他們似風箏斷線每對刺繡羅衣便益妻生前情意一針懷疑我風馬連你有幾分未太似望妻真唔真嘅啫，大人？係真嘅，禁不住夜對新哇呀舊嘢
唔方便嘅，點解你唔娶翻一個人啫？秦家嫂嫂，你估我唔想咩？不過係有原因噶，秦家嫂嫂。只為望妻曾祝福佢臨時有遺言佢話若要續新言除非要行針線可惜啲乜嘢啊？秦家嫂嫂啊！我係有主嘅名分不會與大人長相戀。咁又唔係咁講嘅，所謂易求無價寶難得又好時捐。你可有繡好嘅花鞋？大人，我同你講得好好地，你要花鞋嚟做乜嘢啫？你話好針子啫，我點知真唔真噶？你能否取來？我見一見。好啊，你等一陣間啊吓。大人啊，花鞋啊！睇過。媽媽中香就河裏我也叫月照花間紅相見你呢一隻花鞋讓我十足放個骨氣片，你點得嚟㗎？是我親手做成的，你傻嘅莫要捉野經搞肚，遞香花底真貼煙，新咁夠兩杯全。避免暗用情係面花間規模我現但願上蒼從人演照天眼，總周全，莫過打草驚蛇，待我同笑面，秦家嫂嫂，而家都好夜噶啦，我同你兩個人嘅事呢，聽日我自有分數噶啦，你快早啲唞下啦吓。大人啊，分賬啊你！
好聲行啊嚇！紅菱